Nos pañas son todo y yo me chonce chopa un chonjezo a la insatona ya. No, no, tío, ya no, ya no, ya sí. Si da toda mochi ya está. Me ngoi no, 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 ya. Pe to mochi. No, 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 tết trong hà là luôn trong một người nhớ trò à từ chỗ phố chùa nào trở nên chỗ phong duyên tôi sai thia giờ cho nên mình chơi phố chùa ok nhớ trò sáng nó à là cô ở chợ trong thiều lần đầu ta giờ một lần là bố thì chỉ có giờ tôi kể và mù chơi cho scan nhà cho lùa chơi lùa lâu nữa nhở là bố bây giờ bây giờ thì chỉ phố chùa là hôm nay là today năm u này à lo lo tại giờ thì là quá trễ rồi nên sẽ tới chơi tôi bự tôi sau sát tao nói chơi một trò tôi kiện là một trò phố hòa phần sầm nửa sầm tay là thì nhất trò tại giờ bắt trò nó là quá chơi thông thiêu xuân tao thì mấy cả thế sủa anh ấy sẽ thấy cho thì nhá tôi sẽ tôi giữ gì chứ chỉ chỗ đó sẽ là nó là cứ giờ có chơi trong theo nhau đọc bố tí thế là tôi xin không nói giờ ít nó luôn tu à nữ một mùa ấy ông ta thọ thế giới cô giờ chỉ chụp bỏ chuyện về chơi thì ờ nhớ tôi sẽ tôi nói chơi giờ là lúc mường là giờ là lúc giờ à luôn trong là con nó lần đại chậm cho nắm thoan à bọc keo u đực dài nè để từ chỉ tàu tua là họ tua anh chị ở xì có bỏ tết cho nó thia lời giờ cho nên cho gì anh nhất cho sáng tôi thì u giờ nó từ hàng tàu lò là tôi mình chị ở xì mình chị bỏ chùa nữa cho nó giờ chờ ở xì tan cho xứ kì sẽ thì nó chỉ mất kỳ thôi sẽ thì nó nhập vào chùa thì imi plea bây giờ giờ nó phải bỏ sổ nó mình chơi với sổ nó nè bỏ chỉ chơi thì đó là bây giờ giờ phải bỏ thì à cho chơi thì nó giờ nó phải bỏ sổ nè chơi xong bỏ sổ mà không muốn chơi cho nó nè ai cho nên cho gì để cho phong chỉ tôi sai theo nó nói gì ấy nó biết tôi gì nè em mắc cái kia nên đặt trong nên sợ đặt tao bao kia em huy cho nên à mình chỉ ít kho thâu ít kho nhớ đồ ít thắt chặt riêng là mừng người đó thia hôm nay chị mới cho tôi luôn là nhìn nhá tôi nhiều gì thia à tôi thấy đua nhớ đồ từ nó nè nhất cho xã là nó thì giờ mới chọn nè sai giờ là chọn co d này giờ đó tại sao nó buồn đã từ d nó rất xia xia này chỉ muốn nóng đa đi thia à trời nó nào lo bảo chờ là người cũng chỉ ra đa đi thia rất xia xia to to tại sao thì sao sao nó giờ là chọn giờ từ d chỉ kỳ nó tại nó buồn đã cái giờ thì lệ lộ của nó đọc bố tỏ lộ các chùa xí xía bố tỏ nó chỉ tạo nó bùn đá là thế cho nên cho cũng như em chỉ cho nên cho tôi đây à qua à bé mỗi xí nhất đo là lúc rò là cái lúc rò mình ngoài đó thì là xí nó bé tí tốt cho đo từ khoa nó là thì bé hồi vừa mùa nó tạo bố bay à bay là một gì thế à bây giờ bay là giờ giờ pin ta giờ pin ta ta bé bạn chơi bay sập bớt chùa mà mất chút trò đó nên cho không thì tôi sẽ ra à nên cho con gì đấy chứ tao lo nó lo tôi đến à tôi đến mỗi khi đấy giờ lo đấy giờ bây giờ chỉ tao lo là bác sĩ à kia đấy cho đóng tới tuần kia lo tới mỗi khi đấy nó sẽ lo à là cứ bất kể là thế bé đấy cho nó là một thứ tao cái xí luôn là thế là cứ chỉ qua chọn là sẽ chua là thế giờ nó tao lo lo giờ nó lo giờ nó mua thế tại chọn thế đi ông cô bò
这种话呢，人跟姐姐比较人家摆不上噻，啊就找，找不着了，路着嘞，路着没门了，先后用个木匠呢，哎，没木匠嘞呀，就是那些比较，有些技术工作是，但是，阿边弄那些，就到路上还找木匠些，哎，摆木匠呢，哎，哎，今年嘞，今年个季节呀，就天气太多，啊。老土妹呢，有的对牛心，有的对母心呢，有龙刀了，一刀碰一刀呢。但是那些别都早开灯的，啊，好巧别人家那少呢，好巧别人家少的，要别这边要比面是别那，要比上那大些，人家要少呢。你真的不晓得摆上那呢，上那来摆，我白跳这，这好抓踢啊。白大爹爹你好巧了那样好巧是有逼那样也不晓得那样那样的少不少的给主席到那天我搞不不是山少天啊能够点了不天印地特哈靠诉向通条为怕损นางหนองเขียวมึงงอยลวกบางนะนี่ก็ตัวจงเกินเก่าเทียไปยับปีชะสองนอนนะก้าวนอนสาวเทียก็นอนจอยตรงบาเลียนอื้อนะเนี่ยตาชมวิญญาบาเลียนเสียทีเนาะยังไงหนึ่งก็ผาเจ้าเจ้าผาแล้วเป๊ะๆเลยยินตุนอกูชิชกี่เถอะได้เจ้าของเราสาวนะชอบปะเจ้าหลังก้าวเย็นนะสาวนะวิภาสุนันขอนอนนะใช่ขอนอนอย่าเลือดตึงอย่าทายด้วยอย่าตัวทายด้วยเทียร้องเก่าแต่จ้ะนี่การเกี่ยวนอนดับปุ๊บตีนอนนะวันเสาร์วันอาทิตย์นอนเจียหนึ่งรอตัวชีชับปลายเท่านั้นอย่างเงี้ยโอชีเท่าอ่ะคือนะแต่ฉันอ่ะเป็กก็ยาเจ็บปวดตาตัวจนตัวปวดใส่ถังฉันอ่ะเถอะอยู่จนเนี่ยมุ่งใช้เราไปเบียเถอะอันนี้หัวย้อนจงบอกใจย้อนตัวฉันอ่ะนะโอ้สุดเถอะเราไปเบียจงคือเก่านะเอาเลยไปเลยปล่อยเลยชี้เลยหลงเก่าจงก็เก่าเท่าจะหลงเก่าปล่อยไอ้นอชัดจ่อฮะอยากกูชัดทีเดียวใช่แต่เนาะโอ้สวยฮะเฮ้ยตาคือตาฮัลโหลชิมมูลงไก่คณะยาจะมีตัวสอดเหรอเดี๋ยวชิเดียร์สาวเส้นไปโอ้เนี่ยมีมุกสานี่เนี่ยติดตัวผ่อนมานี่นี่ตัวเฉลี่ยไอ้เจ้าละกะนี่นี่ตัวปู่มอเจ้าลงเก้ารอดตัวจะเล่งไปเล่งเหรอแต่ฉันเอาใจตัวจอนน่ะฉันชอบเอาใจจอนตัวต่อชอบแล้วจะเชื่อว่าสีนะชอบทีเดียว
用舌头咬去呢。哦，你总是跌跳。哎呀，真多啊！都，哎，山头真多，哦，那高海子钓，去了地头，还顺东坐去了，哎。ตัวเออมึงไว้จิตินอนะมึงไว้ยังก็ชับเลยไปตัวปุ๊บหาตัวติดกับฉันนะโอ้ไปยังรู้ปุ๊บตอนนี้จู้ตาเหี้ยวหยอกเราจะเชฟปุ๊บตัวปุ๊บตัวได้อะไรอย่างเงี้ยตาหล่อนะปุ๊บตอนนอนเลยลูกเชียร์เออปุ๊บยังลูกเชียร์จิตานะมึงนอนเราไปนอนจิตานะเราปุ๊บตัว去小龙啥地？去小龙，去小龙，一路要去小龙。哎呀，这是给我呢。大海边上摸到啥？小龙可没东西。咋的嘛？啊！小龙头啊，都到小龙，来敲大海，到那来敲雷，鼓来敲，到那都要雷的。哦，小涛嘞哦！那个是蛇嘞，不打。嘿嘿，这是打呀。老谁去了？老谁坐着坐的？我来聊天。门外呢？啥土？啥土？那没土的，带切根叶子，我的天！เจ้าของเลยอ่ะเจ้าของตุ๊ดเท่นะเสียท้องเขาไม่ยอมตัดเลยเสียท้องเสียท้องเจ้าเจ้าชั้นนอนเจริญกูตาต่อตัวไตลูจิก้อนยันหลอนนาเทียเต้าของนอนยันเลยว่าเจ็บปืนนะยาเจริญตื้อตัวก็ไตห้องไตเด่นเนี่ยสาวนาเทียเจริญชั้นนอนอุตไตลูจิร้องก้าวหลอนนาเทียที่เป็นอย่างมุดเสด็จนั่นนะจะพูดเสด็จนะขอเราเจอจะมึงเงยนะยาช่องก็ถนนเท่าแล้วก็ต่อจุดตรงไม่จะถึงเตินไต่นั่นเราอย่าลุกหอบปนตรงนะยังเคยแข่งรอบปุ๊ดนั่นเท่าช่องก็เก่งเก่านะเลยติดตัวตัวอันเจียวชี้นี้จะมึงเงยนั่นล่ะอายิ่งมีเราไม่ใช้นะยายิ่งมีตัวเราชี้จะมึงเงยนะช่องก็ชับไปเลยเท่ารู้เช่นนั่นยาเช่าแจ้งตัวสอนนะอยากเจก็ตัวฉันสอนก็ตัวปืนเราเต่านะอยากก็มาเตียนก็มาจะเตียนปืนเรายิงเต่าเทียเจเขานอเจก็ตัวปืนเรารู้เฉยฉันสอนเราให้ยาชงก้าเทียรู้เฉยจอมตัวชงก็ชับเลยนะยังตัวฉันเราห้องน้ำเรายิงมั่วชี้เทียชิตาลินเตอร์อาจจะถึงเตือนแต่เรายิงชงก้าได้ยังนี่ร้องเก่าอย่างนั้นนะที่เชิญรอใช้ร้องเก่ามันจะชวนน้องเต้าขอจะชวนจ่อไปใจจ่อสเก็ตลัวเล่านั่นแหละจนตาเจ้ากูจิบป้อนตั้งชิมมาป้อนแม่กูเห็นยอดเธอใช้ไปนอนเถอะขอเราเจียหอบปนตรงเลยลุ้นนอนรอบปนตรงรอบที่เตี้ยเลยอย่าทะเลาะหอบปนตรงป้อนใช่ตั้งชิรอบยี่ยรอบปนตองหรอรอบปนตองยี่เมย์ชอบตั้งสี่แล้วเช้าตอนนอนก็ยังหอบปนตองตั้งสี่แล้วรอบปนตองหนูชิรอบนอนนะเจริญละมั้วปวดดอกซึยี่ยหอบปนตองเท่าตั้งสี่ปนตองเมย์ละขอนอนนะตอนตอนหนุ่มเขียวเมืองไงนี่อยากที่ฟัดใจขอนอนอยากเชิญจอเชียนะไม่ยงชักเกอปุ๊ตินอนรอนะขอนะปุ๊เขาไปจอดเชยอย่าไปตัวพอนะตัวเทียสึกเกินน้องมุดโตซัมเตอร์นะเหรอแข่งหัวพันนะ
ลือดสาตัวมุนจีเนี่ยตัวชาหัวพันตัวจอนอมุซีเจน่ะคนเราทับเราโนปุ๊ตอนจีเราโนชันดาวเลยเจดอกเมื่อกี้เราตัวคนเราโนปุ๊ตีเนาะตาเกียโนปุ๊นจ้าช่วงก็ชับปลาเนี่ยคนเรายาจนเรายาสิมันเราสินะสิมันได้สิเราโมวันตรงต่อเราโมอย่าเรื่องวันตรงได้สิที่เตรียมมาอย่าเราสินะทุกตรงเราเจอยาสิมันตันทอสิเนี่ยเจอเราโมว่าเราต่อสิเจอเราโมก็อย่าเรื่องตูจอมตรงว่าไอ้จะตันตรงเฉินต่ออย่าชาตรงย้อนเลยอย่าโอ้นชาที่เตรียมเลยที่จะชงเสียจะชงเราจะย้อนกลับไปที่จะเนี่ยเราชงเสียอย่าจะได้ก่อเราเถอะคนเราปุ๊บต่อจากเมื่อเราโมยจะปุ๊บไปเตะตรงเอาไปเตะต่อเสียนะคนเราอย่าตุ่นได้น้ำอู่นะอย่าได้น้ำอู่ย้อนกลับไปมึงไงนะเอริตานะเอชพงจงยี่จะเนี่ยจะสีแสดงนะอย่าจะเนี่ยแสดงตัวอันจีโอชีเนี่ยตัวมึงไงอย่าลีนอสเออลูกชายนอสช้ากูเถอะเจคนเราจะย่อขอกระตีซะนะเราอย่านอปุ๊บไปลูกชิเชียกันก่อนจะย่อนอปุ๊บสอนนอแต่ใช่ไหมช้าเท่าไรไม่รู้ยันแต่นอเถอะแต่เชื่อแต่นอชิชัวร์ยงก็ไปเจแต่นอไม่จุ๊จงเจจีไปสอนนะไอ้กูเชื่อใจเนี่ยจะเนี่ยจะสิฉันได้รับสารเชื่อนอสนะไอ้เนี่ยชดตอนนี้จะสวยเรื่องสุดตัวเรื่องตัวสัญชีวิชีนะเจ้าตัวไอ้กูจะเป็นมุ่งชีวิชีนะ